เลิกโรงเรียนพี่น้อง ทาสแมว บ่มีหยัง เห็นแมวอยู่ไสบ่ได้ ขอได้ว่าอยู่ใกล้เคียงก็ยังดีติ แมวนี่เป็นแมวของอันใด คนจีนที่ว่าเขาเจ้าเปิดร้านอาหารเนาะ มันก็สิเดินเพ่นพ่านเลาะแถวนี้แหละ ผู้มักคักมักแมว แมวนี่ก็เชื่องเชื่อง เห็นคนนี่ โอ้ย อ่อนซ้อนกันคัก คุ้นเคยคน แต่แมวบางตัวมันก็บ่ให้จับ บ่ให้บาย มันก็กระโดดด่องๆ แหล้ว สายตาแมวพี่น้อง มันสายตา เป็นตาฮัก เป็นตาแพง หอบกลับบ้านไปนะ เอาใส่กระเป๋า มักคัก แมวอยู่บ้านก็ขนสีขาวสีดำ ก็บ่ได้ลายด่างๆ สิพี่น้อง แต่ว่าบ่ค่อยให้จับแมวอยู่บ้าน นี่แมวข้างนอกเขาเจ้า ผู้ใดจับผู้ใดบายนี่ มันก็ให้จับให้อุ้มเด้ มันหาหม่องขี้แล้วไปน่ะ สายตาว่าเป็นตาเป็นมิตรแท้ ลูบหัวรวยๆ ยืนอยู่ดีคัก ไปไปไปกลับบ้าน มันสิไปเรียนว่ายน้ำ ไปน่ะ ไปเถอะ ไปก่อนเด้อแมว พาไปน่ะ ไปสิหม่องกลับบ้านก่อน ไปไปน่ะ บ่ไปไสง่ายจังซี้ มันสิหม่องไปเรียนว่ายน้ำนี่ พอแล้ววะ หอบกลับบ้านโลดนะ ซิมอนพู้น ยืนถ่ายอยู่พู้น ไปไปไปกลับบ้าน มื้อหลังค่อยไปเล่นใหม่ดอก เอ้ย ลูกไปไสดอกเลยแล้วเขา เลิกงานมาก็มารับลูกเลิกเรียนสิล่ะพี่น้องเอ้ย ชีวิตต่างแดน ไปกลับบ้านบ่แมว เฮ้อ พู้น ลูบไปลูบมาทรงสิหลับแล้วแมวก็เลย ไปนะ ไป มักหลายก็หอบใส่กระเป๋าพู้นกลับบ้าน คลิปสั้นๆ บ้านๆ พี่น้องจ้า